วกอันพระพี่เลี้ยง เอานาคมาไว้ใกล้ๆ กันเด้อ มันจั่งอันซ่อมง่าย เอ้ย องค์ดำ กุฏิอันใดที่มันว่างอะนะ เขาเข้าไปอยู่โลด ผู้หนึ่งเพิ่นได้แล้วล่ะ มันเตรียมตัวมานานแล้ว อีกผู้หนึ่งมาเมื่อวานนี่นะ เอาไว้ใกล้ๆ กันก็ได้ หาเบิ่ง ทุกคนมันฝึกได้ มันบ่แม่นฝึกบ่ได้ เป็นธรรมดาเลยเว้ย บวชใหม่ ห่มผ้าก็อุญุอะญะซะก่อน เป็นธรรมดา คือคนเกิดใหม่นี่แหละ เกิดใหม่ก็บ่มีเสื้อผ้าใส่ดอก พ่อแม่ก็ฝึกหัดใส่ให้ อันใดควรกิน อันใดบ่ควรกิน พ่อแม่ก็คอยประคอง บอกสอน อันนี้เป็นเบื่อ อันนี้เมา อันนี้ตาย อันนี้ดี อันนี้มีวิตามิน อันนี้เป็นประโยชน์ อันนี้เป็นโทษ ก็คอยแนะนำกันมาเลย นั่นแหละ ห่มผ้าก็คอยฝึกกันไป บ่ให้ว่าให้กัน ทางโลกก็สอนกันไป ต่อมาก็เรียนหนังสือ ก เอ้ย ก ไก่ ข ไข่ ในเล้า ก็ไล่ไป จนว่าสิอ่านออก จนว่าสิเขียนได้ก็พอแฮงอยู่ นั่นแหละ จั่งว่าคนที่เป็นครูต้อง จิตใจจะต้องกว้างใหญ่เด้ จิตใจกว้างหาประมาณบ่ได้พุ้นล่ะ บ่แม่นว่าเขาเฮ็ดบ่ถูกใจสิฮ้ายสิด่าเด้ แล้วเอามาฝึก บ่แม่นเอาคนที่เป็นแล้วมา ที่เป็นแล้วเขาบ่มาดอก การบวชก็คือการเกิดใหม่แหละ อายะมันติมาชาตินี่ บ่แม่นธรรมดาเด้ กว่าสิจบพรหมจรรย์ได้นะ ถือว่านั่นแหละ ก็ค่อยๆ ฝึกไป มีอย่างเดียวบ่ได้ฝึกบ่ได้สอน แล้วก็บ่มีโรงเรียนพร้อม เสพกาม นอนนำกัน ผัวกับเมีย บ่มีโรงเรียนสอน พ่อแม่ก็บ่สอน ปู่ย่าตายายบ่สอน แต่เฮ็ดเป็นมานำกัน เฮ็ดเป็นนำกันเบิดทุกคนเลย และสิ่งที่บ่สอน แน่นอนอยู่แล้ว บ่มีพ่อแม่ผู้ใดสอนดอกแนวจั่งซั้น มีแต่ปิดบังอายไว้นะ ส่วนทางโลก ทำไร่ไถนาสอนกัน โรงเรียนสอนกัน อันใดกินได้กินบ่ได้สอนกัน อันใดมีประโยชน์โทษ กล้วยยังว่าอันนี้กล้วยอีออง กล้วยหอม กล้วยไข่ กล้วยตานี ยังสอนกัน นั่นแหละ อันนี้ชื่อว่าหมากพร้าว อันนี้ชื่อว่าหมากฮู อันนี้ชื่อว่า ก็ยังบอกยังสอนกัน อันนี้ต้นกุงต้นกิก อันนี้ต้นยางใหญ่ อันนี้ต้นยาง ยังสอนกัน นั่นแหละ การบวชเข้ามาเฮาก็เหมือนกับการเกิดใหม่บัดนี้ บวชเข้ามาแล้วเกิดใหม่ มาเรียนเอาพระวินัย มาเรียนพระวินัยอันเป็นเครื่อง อันใดควร อันใดบ่ควรซะก่อน อันใดเป็นโทษ อันใดบ่เป็นโทษ คืออาหารการกินนั่นแหละ ถ้าเฮาเป็นเด็กน้อย พ่อแม่ก็สอน อันนี้กินได้ อันนี้กินบ่ได้ ส่วนธรรมวินัย พระวินัยก็ อันนี้ควร อันนี้บ่ควรเด้อ มันเป็นโทษ นี่ก็แบบเดียวกันนั่นแหละ นะ จั่งว่าคอยฝึกหัดกันไป ใส่เสื้อผ้าก็เหมือนกัน ตั้งแต่เฮาเฮ็ดบ่ทันเป็น ใส่หน้า ใส่หลัง ใส่ทางปีน ใส่กลับทาง มีเบิด ห่มผ้าก็เหมือนกัน พระเณรเฮาก็ฝึกไป ห่มถืก ห่มบ่ถืก เป็นแบบใด บ่ต่างกันดอก นั่นแหละ จั่งว่า บัดนี้ ส่วนเรื่องจิตเรื่องใจนี่ก็ต้องอาศัยธรรมะ เราเข้ามาแล้วเฮาก็ศึกษาพระวินัยก่อน พระวินัยเนี่ยเป็นดุจดั่งมารดา คอยหล่อคอยเลี้ยง บอกอันใดผิดอันใดถูก อันใดควรอันใดบ่ควร อันใดกินได้กินบ่ได้ วิธีทำกินก็ยังบอกเนาะ เหมือนกัน พระวินัยกับวิธีกินก็ยังต้องบอกก่อน ต้องพิจารณาอาหารก่อน วิธีใส่เสื้อผ้า พระวินัยเฮาก็เหมือนกัน ต้องอธิษฐานใส่ก่อนเด้อนะ นั่นแหละ ให้การพิจารณา ปฏิสังขา โยนิโส จีวรัง ก็ว่าไป ต้องพิจารณานั่นแหละ ทางโลกก็เหมือนกัน ทางเข้ามานี่ก็เหมือนกัน ทางธรรมก็เหมือนกันนั่นแหละ ก็ต้องคอยแนะนำกันไป ก็จะเข้าใจชีวิตนะ ส่วนจิตนี่มันกันต้องอาศัยธรรมะ บัดนี้ ต้องอาศัยความจริง พระวินัยเป็นดุจดังมารดา ส่วนพระบิดาเป็นคือธรรม คือความจริง ซึ่งเอิ้นว่าธรรมวินัยเป็นพ่อเป็นแม่เฮา บัดนี้ เฮาเกิดใหม่แล้ว นั่นแหละ ค่อยๆ ฝึกหัดเรียนไป สิ่งที่บ่ต้องบอกต้องสอน มีวิธี มีอันเดียว เสพกาม บ่มีโรงเรียน บ่มีไผบอก เป็นเบิด แปลกประหลาดบ่ล่ะ แต่ว่าอาหารการกินคันบอกกัน อันนี้ตาย เบื่อ อันนี้เมา อันนี้ต้องประกอบกัน เอาอันนี้ประกอบกันกับอันนี้ มีหัวตะไคร้ มีข่า มีขิง มีใบมะกรูด ดับคาว ต้มเป็ด ต้มไก่ เขาว่า ต้มปลา เขาว่า เห็นบ่ล่ะ จั่งซั้นแล้ว พระวินัยก็เหมือนกัน อันนี้ควร อันนี้บ่ควรเด้อ อันนี้ผิด ต้องแสดงอาบัติความบริสุทธิ์ อันนั้นอันนี้ นั่นแหละ จั่งว่าเฮาเหมือนคนเกิดใหม่เด้ นั่นแหละ อันนี้หยังล่ะ อายะมันติมา บ่แม่นเว้ย อริยชาติยา ชาโต ชาตินาภิชานามิ นี่ ตั้งแต่ข้าพเจ้าเกิดมาโดยอริยชาติ คือเลยเอิ้นว่ามาเกิดโดยอริยชาติ เป็นชาติของอริยะ เป็นชาติของผู้บ่เบียดเบียน คือเฮาบ่เบียดเบียน สัตว์เล็กสัตว์น้อยสัตว์ใหญ่ก็แล้วแต่ ถึงคน บุคคลสัตว์ทั้งหลายก็บ่เบียดเบียน ก็บ่ลัก ก็บ่ตั๋ว บ่ต้ม บ่โกหก บ่ข่มขืน บังคับข่มเหงใจไผ บ่กินเหล้าเมายา นี่ เฮาก็มาคอยบอกคอยสอนกัน ธรรมดาสิว่าเอาแต่แก่นมันเลยก็บ่ได้ดอก ตั้งแต่ต้นไม้ก็ยังอาศัยรากแก้ว ยังอาศัยใบ อาศัยเปลือก กะพี้จนถึงแก่นได้ ส่วนการบำรุงสิเป็นหมากเป็นผลก็อาศัยความเพียรความพยายามของตน นั่นแหละ ถ้าเขารู้แล้ว เขาบรรลุแล้ว เขาบ่มาบวชเด้ เรียกว่าเฮาค่อยๆ ประคองกันไปนะ ให้เป็นดุจดังว่าใจเจ้าของเอง ตะกี้เฮาก็ยังบ่รู้คือกันนั่นแหละ นั่นแหละ จั่งว่าผู้เป็นครูเป็นอาจารย์ ผู้เป็นพระพี่เลี้ยง ก็ต้องเป็นครูเป็นอาจารย์เหมือนกัน เหมือนเป็นพี่ชายใหญ่จั่งซี้ล่ะ ผู้บวชก่อนก็เป็นพี่ชายเด้ บ่ได้เกี่ยวกับอายุทางโลกเด้บัดนี้ 80 ปีก็ซ่าง เจ้าบวชเดี๋ยวนี้ เจ้าก็ต้องเป็นน้องหล้า พระโมคคัลลา พระสารีบุตรจั่งซี้ เป็นพี่ชายใหญ่นะ ว่าพวกเฮาคอยประคับประคองกันไป บ่ว่าหญิงบ่ว่าชายเด้ ธรรมบ่มีหญิงบ่มีชาย เกิดตายเสมอกัน ความละกิเลสตัณหาก็บ่ว่าหญิงบ่ว่าชาย ละก็ละอันเดียวกัน ละยอดของธรรมไปทั้งเบิดนะ ก็ถ้าเข้าใจโทษของกามได้ ก็กามตัวเดียวกัน บ่ว่าหญิงบ่ว่าชาย ถ้ามันละกามได้ บ่มีชายบ่มีหญิง นั่นแหละ จั่งมาละ จั่งมาเข้าใจ สุดยอดของปัญญาอนิจจังกับอนัตตาเท่านั้นแหละ ถ้าเฮาเข้าใจดีแล้ว เฮาก็หาเครื่องอยู่เท่านั้นแหละ เข้าใจ ยอมรับ รู้โทษ รู้คุณ อันใดเป็นประโยชน์ เฮ็ด เป็นประโยชน์ที่ไม่เบียดเบียนพร้อม บ่มีผลข้างเคียง ผลข้างเคียงคือมีโทษกลับคืนมาโดยธรรม ถ้าโทษกลับคืนมาโดยโลกก็ซ่าง อันใดที่บ่เป็นเครื่องขวางมรรคผลนิพพานแล้วก็เฮ็ดเลย บ่ได้สนใจคนนะ เพราะว่าคนเป็นธรรมดา แปลว่าวุ่น แปลว่าวาย คนแปลว่าวุ่นวาย เอาแต่ใจเจ้าของเอง นั่นแหละ ก็เรียนรู้กันไปเรื่อยๆ นั่นแหละ เพราะทุกคนมีวันสุดท้าย สิเหลือแต่รูปถ่ายติดไว้ข้างฝาเท่านั้นแหละ ตายนะ พอดี มรณานุสตินี่ แปลว่านึกถึงความตาย กับอุปสมานุสตินี่ ใกล้ๆ กันหนึ่งเด้ ถ้ากายตายได้ ใจตายได้ เป็นอันว่านิพพานเท่านั้นเด้ นั่นแหละ นึกถึงหม่องมันสุดท้ายแน่ ก่อนที่วู่วาม ก่อนสิรังแกข่มเหง ก่อนสิโมโหให้คนนั้นคนนี้บ่ได้ดังใจ มันก็แค่นั้นแหละ ผู้ใดก็เกิดมาเพียงแค่หากิน เพียงแค่รอวันตาย เกิดมาหากินซ้ำตาย เดี๋ยวเฮา ได้สละความโลภคืนแก่โลกหรือยัง สละความเห็นแก่โตคืนแก่โลกหรือยัง เฮายังเป็นของขี้ดินอยู่อะ ยังเป็นเจ้าของบ้านหลังใหญ่ เจ้าของที่ดินกว้างใหญ่ เจ้าของเงินแสนเงินล้านอยู่บ่ บ่มีไผเอาไปได้ นอกจากฝังไว้เป็นอริยทรัพย์ ถ้าเฮาบ่พ้น มันก็ได้กลับคืนมาใช้สิ่งที่ตัวเองกระทำไว้ล้วนๆ น่ะ คือเฮาตอนนี้แหละนี่ เฮาก็มาใช้ของเก่าเฮาแล้วนี่ ตอนนี้มาใช้ของเก่า ตราบใดที่การงานของมื้อวานยังบ่แล้ว มื้ออื่นก็ต้องรับต่อ มื้อนี้เฮ็ดอิหยังไว้ มื้อนี้กระทำกรรมใดไว้นี่ แต่การงานยังค้างคาอยู่ พรุ่งนี้นะ ก็ต้องกลับมาสะสางทำการงานต่อเด้ เหมือนกัน เฮามื้อนี้เป็นชาตินี้ ตื่นขึ้นมาแล้ว มื้อนี้เป็นชาตินี้แล้ว บัดไปนอนหลับ นี่ไปนอนหลับไป บ่ต่างจากตายเด้ นอนหลับแล้ว แต่มันตื่นขึ้นมาก็ต้องมาสะสางงานของเมื่อวานนี้ นี่แหละจึงว่า ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาติหน้ารับผลกรรมใด เพราะชาตินี้ทำผลกรรมนั้น ฉะนั้นให้เฮ็ดปัจจุบันให้ดีที่สุดนะ มันจั่งสิบ่ได้มารับใช้กรรมเก่าสมบัติ อกุศลกรรมก็เป็นสมบัติเฮา กุศลกรรมก็เป็นสมบัติเฮา เห็นให้มันชัดเจน คืออย่ายึดอิหยังก็ดี แค่นั้นแหละ อิหยังก็ดี เศรษฐีเขาทุกข์กว่าเฮาเด้อ บ่สะออนเลย พวกเศรษฐีเงินล้าน เงินหลายๆ แสนล้าน เขาสิเอาสิ่งนั้นไปนำบ่ได้ดอก ถ้าเขาสร้างประโยชน์จึงจะเอาไปได้ สร้างประโยชน์จึงจะเอาไปได้ นั่นแหละ โชติกะเศรษฐี สร้างบุญมาตลอด ให้ทาน ให้ทานแจกแก่คนทุกข์คนยาก ผู้ใดได้รับความลำบาก แล่นซ่อยเหลือตลอด ทรัพย์ที่เรามีอยู่ในชาตินี้ เราจะไม่ใช้เฉพาะในชาตินี้ หากเรายังไม่สิ้นสุดในชาตินี้ ทรัพย์ทั้งหลายเหล่านี้เราจะนำไปใช้ในภายภาคหน้า จะเข้าใจว่าหอบไปนำเด้ ตั้งโรงทาน เต็มบ้านเต็มเมือง ตั้งโรงทานซ่อยเหลือเบิดทุกอย่าง ผู้ใดบ่มีที่ทำมาหากิน จัดสรรให้ ไผบ่มีเครื่องใช้แรง เป็นรถ เป็นม้า เป็นงัว เป็นควาย เป็นอิหยังที่เกี่ยวกับทำมาหากิน หาให้ จัดสรรให้ บ่มีที่ดิน จัดสรรที่ดินให้ บ่มีเสื้อผ้า บ่มีเมล็ดพันธุ์พืช จัดสรรให้ นั่นแหละเอิ้นว่านำไปใช้ในภายภาคหน้า เพราะว่าเพิ่นไม่รู้ว่าเราจะตายวันนี้หรือพรุ่งนี้ แต่วันนี้เราจึงทำดีที่สุด จึงเกิดมาเป็นโชติกะเศรษฐี บ่แม่นธรรมดาเด้ ถ้าเฮาฮู้อันสิ่งที่เพิ่นสะสมมาเรื่อยๆ แล้ว คือการให้ทานมาเลย รวยๆ บ่เลิกจักเทื่อ จนมาสุดท้ายในชาตินี้แหละ ฟังธรรมพุทธเจ้าเทื่อเดียวหนึ่งเด้ล่ะ เห็นพระพุทธเจ้าเทื่อเดียวหนึ่งบรรลุอรหันต์เลยแหม นั่นแหละ เพราะว่าเขาเจ้าสั่งสมมาเหมือนกัน แต่เฮายังบ่สะสางการงานให้มันแล้ว งานเฮาคือหยัง งานเฮาคือสะสางกิเลสตัณหาเฮานี่เด้ แต่เฮาสะสางกิเลสตัณหาแล้ว บ่มีเป็น บ่มีตาย บ่มีเกิด บ่มีดับก็แล้วกันนา บ่ต้องกลับมาทำงานต่อ ถ้ายังสะสางบ่ทันได้แล้ว ก็เกิดมาทำงานต่อ เหมือนกันกับมื้อนี้เฮ็ดหยังไว้บ่แล้ว ไปนอนหลับเสือกตายซะ จักสิ บัดนี้กิเลสตัณหาบ่ทันได้สิ้นสุด มันก็ไปตามผลกรรมอันใหญ่ก่อนเด้ อันหนักก่อน นั่นแหละ จึงว่าทุกคน ปัจจุบันนี่ดีที่สุดเถอะ ทรงฌาน เจริญฌาน อย่าหนีออกจากความรู้สึกในกาย จิตหนึ่ง จุดหนึ่ง อยู่จุดเดียว อยู่ความรู้สึกเดียวในกาย มันสิรู้สึกไปหน้าผาก หัว กลางอก กลางอก หน้าผาก หัว แล้วแต่ อยู่จั่งซี้ พยายามทำให้มาก ทำให้บ่อย เดี๋ยวมันก็ชินดอก เมื่อมันชินมันบ่ออกแล้ว มันก็สบายหั่นแหละ จิตใจบ่ไปสร้างเวรกรรมกับไผแล้วมันก็สบายหั่นแหละ ความคิดของเฮานั่นแหละบ่ไป เพราะมันอยู่ในกาย เวทนา จิต จิต เวทนากาย รวมกันเป็นผู้รู้ รู้สึกตัวนั่นเอง รู้อยู่จั่งซี้ บ่ไปรู้ผู้อื่นดอก ถ้ารู้ผู้อื่นมันก็ ยุ่งโลดล่ะ แต่ละเรื่องแต่ละราว เดี๋ยวก็ห่วง เดี๋ยวก็ดีใจนำ เดี๋ยวก็กังวล เดี๋ยวก็ทุกข์สารพัด ทุกอย่างรวมมาอยู่ที่จิต ฉะนั้นควบคุมจิตโดยการอยู่กับลมมั่ง อยู่กับอุณาโลม อยู่ความรู้สึกในกายมั่ง ไม่ ผู้ใดตายในลมบ่ต้องเกิดวะ ตายอยู่ในลมหายใจเฮาเอง ความคิดเฮาบ่หนีจากลมไหม พอเข้าใจบ่ล่ะ ความคิดบ่หนีจากลม ลมบ่มีรูปร่าง บ่มีตัวตน จิตจึงไม่มีที่ตั้ง อย่างน้อยก็เป็นพรหมสุทธาวาสพุ้น เอาทำไม นั่นแหละ เอา พอ